국내 최대 철새 도래지 서산 천수만 간척지가 천연기념물 제243-1호이자 멸종위기 야생생물 2급인 독수리의 새로운 월동지로 떠오르고 있습니다. 서산 버드랜드 사업소는 요즘 천수만 간척지에서 겨울을 나는 독수리가 50여 마리에 이른다며 최근 들어 개체수가 크게 증가하고 있다고 밝혔습니다. 사업소 측은 독수리가 안정적으로 월동할 수 있도록 로드킬 등으로 폐사한 동물을 먹이로 제공하고 횃대 등 쉼터를 제공한 것이 개체수 증가 원인으로 파악하고 있다고 덧붙였습니다.